আমি অখানতা হুনিয়াউ যে আপনারা হাফিজ আব্দুল কাইয়ুম সাবর লগে যে আপনারার অত মায়ার মহব্বত আর অত সম্পর্ক, অউ কিছু সময় আগে লখনউ আছলাম, অখানো অলা দেখলাম যে হাফিজ আব্দুল কাইয়ুমর লাগি প্রত্যেকে অত মায়া মহব্বত দরদ দেখাইছইন, দেখিয়া আমি আশ্চর্য অইয়া। কিতা লাগি? আমি খুব চেষ্টা করিয়াও জনাজাত আইয়া শরিক অইতাম পারছি না। আর জনাজাত আইয়া শরিক অইতাম পারছি না, আগ থাকি চেষ্টা করার বাদেও হেষে আমার মনরে আমি অখানো বুঝ দিছি যে আমার তকদিরো নাই, কিতা অইলো। আমি আমার উস্তাদ সাব ইমামবাড়ির, তানও জনাজাত আইয়া শরিক অইতাম পারছি না, বলা দূরই হরাইয়া আল্লায় আমারে রাখছে। তো আইজকু মনর মাঝে অখানতা নিয়াউ আপনারার খেদমতো হাজির অইছি যে আমি এক নালায়েক কমবখতর লাগি দোয়াখান করতা, আর আব্দুল কাইয়ুম সাবর ইসালে সওয়াব, ই মহফিল যে আপনারা ইন্তেজাম করছইন, আর ই যেলা তান সম্বন্ধে আলোচনা কররা, নিশ্চয় ই যেলা আলোচনা কররা, ইগুলা একেবারে বাস্তবায়িক। তাইন একেবারে খালিস নিয়তে নিশ্চয় দিলে জানে আল্লার কুরআনর খেদমত করি করি গেছইন করি বলিয়া ইটা প্রমাণ আল্লায় দেখাই দিলা, আল্লায় দেখাই দিলা। তো আমি আমার ছাত্র তাইন, কিন্তু তানে যে আল্লায় অত মায়া করছইন, অখান আমরা উপস্থিত দুঃখ, মনর মাঝে দুঃখ আয় যে আমার যাওয়ার সময় এখন, আর আমারে থুইয়া তানরে আল্লায় নিলাগি। তে ইখান তো আল্লার ইচ্ছা, আল্লায় কারে কুনদিন কিলা নিবা, ইটা তাইনউ জানইন। আমরা কেউর ই চাহিদা মতো ইটা আল্লার চাহিদা মতো কথা। আমার শরীর কিছু অসুস্থতা লাগের আর কি, যার কারণে আমি বেশি সময় বইতাম পারতাম নায় করিয়া, নাইলে আমি সারা হকলর বয়ান হুনলাম, মানে যত হুনি খালি ভালা লাগে। ও যতজনে বয়ান করছইন, খালি সুন্দর লাগে, খালি ভালা লাগে, আর মনর মাঝে আয়, হায় রে বাপ রে বাপ। তাইন তো আমার ছাত্র, কিন্তু অত ভালা কাম করিয়া গেছইন করি বলিয়া তান সম্বন্ধে হকলে ভালা ভালা আলোচনা হকল কররা। আমি যে মিয়াসাব অইয়া, ই তান লাখান কুনু কাম আমার দ্বারা আদায় অরও না, অইছেও না, আর জানি না। কিলা আমার মউত অইবো, আমি নিজেও কইতাম পারি না। আপনারার গেছে দোয়া চাইয়ার। তান লাগি তো আপনারা দোয়ার ইন্তেজাম করছইন, দোয়া করবা, কররা। আর লগে আমি নালায়েকর লাগিও একজরা দোয়া আপনারা করবা। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأدخلنا الجنة مع الأبرار يا عزيز يا غفار يا رب العالمين يا أرحم الراحمين. আয় আল্লাহ, তুমি অত বড় দয়াল খোদা, তুমি আমরারে মুর্দেগানর মাগফিরাতর মহফিলো আনিয়ারি একত্রিত করছো। আল্লাহ, তুমার দরবারো আমরার আরজ, তুমার দরবার থাকি আমরারে খালি হাতে মাহরুম খান করিও না। তুমার বন্দা অকলর ই চেষ্টা, ই মেহনত, ই কুশিশরে আল্লাহ তুমি কবুল আর মঞ্জুর খান করি। আর ইজ্জতে দুনিয়া আখিরাতর ভালাই হকলরে দান করি। তুমার বন্দা আব্দুল কাইয়ুম সাব দুনিয়া থাকি বিদায় নিছইন। ও আল্লাহ, আমরা নারাজ নায়, তুমার বন্দারে তুমি নিছো গি, কিন্তু আমরা তো লানিত, কিলা যাইমু, আমরা কইতাম পারি। আমরারও কুনু আপত্তি নাই রে বা মালিক, এরুতা তুমার দরবারো আরজ, কয়বরর সামান জুগাড় না অওয়া পর্যন্ত মউতর। আমরারেও মাফ করো, আর আমরার দিনী ভাই মুমিন মুসলমান জিন্দা মুর্দা হকলরে মাফ করি দেও। আর ই মহফিল খানতারে আল্লাহ তুমি কবুল আর মঞ্জুর খান করি দেও। দুনিয়া আখেরাতর ভালাই আর কামিয়াবি নসিব করি দেও, আখেরাতর নাজাতর জরিয়া বানাই দিও ই মাহফিল। حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. صلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين. السلام عليكم.